একটা জিনিস আছে নানি, আপনার শরীলো খুব গেরমাই আছে, ই গেরমাই সারা জীবন থাকতো না। ই গেরমাই থাকলে মানষর ভালাই করবা, আর ই গেরমাই দি যদি মানষর বাদ করইন, যখন আপনার তনাই পড়ি যাইবো, তখন দেখবা আপনে আটবার উলা খাইবা, বুঝছইন নি? আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আজকে আমরা এই যে তেতলিত একটা শুটিং করলাম, আর এই নাটকটা যাইবো আপনার সিলেটি চ্যানেল, ইউটিউব চ্যানেলো। আপনারা জানইন, আমরা নিয়মিত ঈশা মিডিয়া পরিবারে যে কাজটা করি, আমরা নিয়মিত নাটক যায় সিলেটি চ্যানেল, ইউটিউব চ্যানেলে। আজকের যে নাটক, নাটকর নামটা অইলো গিয়া হাইকোর্টর পেশকার। হাইকোর্টর পেশকার নাটকটা রচনা এবং পরিচালনা করছইন আমার আইনুল মামা। তাইনও কইবা এগুলো লইয়া আমরা বাস্তবতা কিছু জিনিস তুলিয়া ধরছি, কারণ বাস্তবতা বলতে কিছু কেউ খারাপ পাইবা, কেউ ভালা পাইবা, এগুলো বিষয় না, কিন্তু আমরা নাটকর মানুষ যা পাই তাও তুলিয়া ধরি, বুঝছইন নি? ওগুর উপরে নাটকটা বানাইছি, নাটকটা দেখিয়া বুঝা গেছে, মানে, কটাই মিয়ার যে সময় গেরমাই আছিল, আর বেটার ফুয়ারে মার্ডার করাই ফালাই দিছইন যেটা। আর গেরমাই যখন গেছে, তখন পাগল অইয়া মানষর বাড়িয়ে বাড়িয়ে লাত আর উষ্টা খাইরা, ওটার উপরে নাটক তুলছি। কারণ নাটক শিক্ষণীয় বিষয়, খালি হাসি আর ফুর্তির বিষয় নায়। হাসি ফুর্তির পাশাপাশিও আমরা চেষ্টা করি যে ভালা কিছু আপনারার মাঝে তুলিয়া ধরতাম। আর নাটকটা দেখবা, এই যে হাইকোর্টর পেশকার, এগু দেখলে আপনে বুঝতা পারবা যে আপনার আমার মাঝে যদি ইলা কুনু খাইছলত থাকে, তে বদলি লইতাম, নাইলে আমরা নেক্সট জেনারেশন, আমরা বাচ্চা কাচ্চার লাগি আমরা ফালাইয়া থইয়া যাইমুগি। আপনারা আমরার নাটক দেখইন, মায়া করি ভালা পাইন। তো আমরাও চেষ্টা করি ভালা ভালা নাটক, তো আমরা ঈশা media YouTube channel, আমরা ঈশা মিডিয়া টিমটা। তো আপনারারে ধন্যবাদ, আপনারা আমরার নাটক দেখইন। যদি কুনু সময় ভুল ত্রুটি অয়, আপনারা কমেন্ট করবা, আমরা চেষ্টা করমু আরো ভালা নাটক দেওয়ার লাগি। তবে আজকে আমরার ভাইয়াইন আইছইন, আসলে মৌলভীবাজার খুব মায়া করইন তারা, আমরার সিলেটি channel, YouTube channel, সবসময় ভালা নাটকও দিরা, আরও দিবা। আপনারা সবসময় তাইনর চ্যানেলর লগটা থাকবা, সাবস্ক্রাইবার করবা। আসসালামু আলাইকুম। আজকে আমরা যে নাটকটা শুট করছি, এগু অইলো হাইকোর্টর পেশকার নাটকর নাম। নাটকটা কমেডি আছে, আর শিক্ষামূলক নাটক, বিনোদনও আছে। এরপরে আপনারা এগুর থাকি কিছু মেসেজ পাইবা, শিক্ষণীয় মেসেজ পাইবা। আশা করি আর ভালা অইবো। মন্তাজ মামায় কইবা, মনাই মামায় কইবা। আসসালামু আলাইকুম। আশা করি সব ভালা আছইন। হুনলা তো আপনারা যে নাটকটা আজকে করছি, আসলে নাটকটা সম্পূর্ণ শিক্ষণীয় ধরা যায়, এর মাঝামাঝি কমেডি আছে, আপনারা নাটকটা পাইবা, নাটকটারে ফলো করবা, আশা করা যায় ভালা কুনটা নাটকর মাঝে আছে। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আপনারা সব নাটকটা দেখবা এবং চ্যানেলটা সাবস্ক্রাইব করি লগে থাকবা। যদি চ্যানেলটা সাবস্ক্রাইব করি লগে থাকইন, তাইলে আমরার সব সময় নাটক ওই চ্যানেলর মাঝে পাইবা। আফজল কিছু কইল? কিলা আফজল কও কোনে? তোমার তো আরে আমি, আমারে তো ডাকো। আচ্ছা, আচ্ছা, স্যার। আসসালামু আলাইকুম, প্রিয় দর্শক। তো আমরার বড় বড় ভাই অকলে কইছইন তো, জানইন তো যে খুব কাহিনী নির্ভর একটা নাটক করছি, খুব সুন্দর। আমারে দেখলার তো আমি কি জাতর ক্যারেক্টার প্লে করছি। বাবা, ভাই, তা করো নি। মাতবার দিন না বাবা, যত সময় খালি মারে, আমি আর মাততাম না। আমার ও ছাত্র কুনতা কইবা। ও, আসসালামু আলাইকুম। সিলেটি চ্যানেলর সবরে ধন্যবাদ জানাইরাম, আর বিশেষ করি সিলেটি চ্যানেলর কর্তৃপক্ষরে ধন্যবাদ যে ঈশা মিডিয়ারে সুযোগ দেওয়ার লাগি সুন্দর নাটক তারার চ্যানেলো তুলিয়া ধরা। আমরা আজকে ঈশা মিডিয়া প্রোডাকশনর পক্ষ থেকে সুন্দর একটা নাটক করছি, হাইকোর্টর পেশকার। নাটকটার সম্বন্ধে রাইটার এবং ডিরেক্টরে কইছইন। তো আসলে আমরা সব দর্শক অকলরে একটাই রিকোয়েস্ট করমু, আপনারা সিলেটি চ্যানেলর লগে থাকবা, নতুন নতুন নাটক পাইবা। আমরা অনেক সময় যে চেষ্টা করি যে নতুন নাটক দেওয়ার, কিছু কিছু চ্যানেল আইনতে পুরানা নাটকও দিলে। তো আমরা এদিক থেকে সব চ্যানেল রিকোয়েস্ট করমু আমরা দর্শক অকলরে যে আপনারা যদি সিলেটি চ্যানেলর লগে থাকইন, নতুন নাটক পাইবা। পাশাপাশি ঈশা মিডিয়া চ্যানেল, ঈশা মিডিয়া টিমর পুরা সারা নাটক পাইবা আপনারা। আপনারা আমরার লগে থাকবা, আমরা চেষ্টা করবো আপনারারে সুন্দর সুন্দর কিছু নাটক তুলিয়া দেওয়ার। ওবা সুলতান কিছু কইলো। আসসালামু আলাইকুম এভরিওয়ান, যে যেখান থাকি দেখরা প্রথমে শুভেচ্ছা এবং স্বাগতম জানাইরাম। সিলেটি চ্যানেলর লগে থাকবা, সবাই like, comment, share করবা আর পাশে থাকবা। আর আমরা তো নিয়মিত আছি ঈশা মিডিয়ায়।